నమస్కారం ఫ్రెండ్స్, నేను ఈరోజు VSPలో ఉన్న వ్యాగన్ టిప్లర్ దగ్గరికి వచ్చాను. ఈ మిషన్ గూడ్స్ని అన్లోడ్ చేస్తుంది. ఇది బోగీని 180 degrees రొటేట్ చేసి మెటీరియల్ని అన్లోడ్ చేస్తుంది. దీనికి ఫ్రంట్ అండ్ బ్యాక్ ఎండ్స్ దగ్గర 2 గేర్ మెకానిజం మిషన్స్ ఉంటాయి. దాని ద్వారా ఇది 180 degrees అనేది రొటేట్ అవుతుంది. ఈ బోగీ ఏదైతే ఉందో అది ఎటు మూవ్ అవ్వకుండా 3 sides నుంచి దాన్ని లాక్ చేస్తారు. ఆ లాకింగ్ అంటే ఏం లేదు ఫ్రెండ్స్, జస్ట్ కింద నుంచి పుష్ చేసి టాప్ ఎండ్లో ఉన్న బెడ్కి టచ్ చేస్తారు. ప్లస్ సైడ్ ఉన్న బెడ్ కూడా టచ్ అవుతుంది, అటు సైడ్ ఉన్నది. అలాగే ఈ మిషన్లో ఉండే బెడ్స్ అనేవి మ్యాగ్నెటిక్ బెడ్స్ ఫ్రెండ్స్. అవి టాప్ అండ్ లెఫ్ట్ సైడ్లో ఉంటాయి ఫ్రెండ్స్. అలాగే ఎప్పుడైతే అన్లోడ్ అయిపోతుందో అది మళ్ళీ బ్యాక్కి వస్తుంది, సేమ్ అలాగే రిటర్న్ అయిపోతుంది. చూడండి, సేమ్ ఇలాంటి మోటార్తోనే అదే గేర్ మెకానిజంతో ఫ్రంట్ సైడ్ కూడా ఒక మిషన్ అనేది ఉంటుంది ఫ్రెండ్స్. ఇప్పుడు ఈ ఖాళీ బోగీని కొంత ఫోర్స్ తోటి మూవ్ చేస్తారు. అలా మూవ్ అవడం ద్వారా అది కొంత దూరం వెళ్ళి ఆగిపోతుంది ఫ్రెండ్స్. అయితే ఈ బోగి కింద ఉన్న ట్రాక్స్ అనేవి కొంత ఇంక్లైన్డ్తో ఉంటాయి. దాని ద్వారా కొంత ఫోర్స్ ద్వారానే అది ఎక్కువ దూరం అనేది మూవ్ అవ్వగలదు. అలా ఒక 1/2 kilometer వరకు అది మూవ్ అవి ఆగిపోతుంది ఫ్రెండ్స్. ఈ వ్యాగన్ టిప్లర్ మిషన్స్ యూస్ చేసే రైల్వే ట్రాన్స్పోర్టేషన్ ద్వారా వచ్చే గూడ్స్ అన్నీ అన్లోడ్ అవుతాయి. VSPలో ఈ ప్రాసెస్ అనేది చాలా ఫాస్ట్గా అవుతుంది ఫ్రెండ్స్. అలాగే నా ఈ వీడియో నచ్చితే మాత్రం లైక్, షేర్, సబ్స్క్రైబ్ చేయండి ఫ్రెండ్స్. థ్యాంక్ యూ ఫ్రెండ్స్.